ก็ดาลุยังถ่ายยาเนาะแต่เราเอาชาทายาดูในนิมนต์คุยถ่ายยาเนาะทีเพียงยาเนาะที่กัจจสังเกตุปริสาอุปัฏยาโลหีဒီနေရာတော့ဒီနေရာဖြင့်အတ္တဝါအလုံးရဲ့ပြဒနာမျိုးစုံကိုဖြည့်ရှင်းပေးနိုင်တော့ပညာရကြီးလို့ခေါ်တဲ့နော်ဒီမှာလုံရဲ့အနှစ်ချုပ်ကတော့မကောင်းမှုရှောင်ကောင်းမှုဆောင်ပြုအောင်စေဖို့တပိကသုံးမှုဟောဒမြတ်တရားအလုံးကဒီထက်အကုန်ဝင်တယ်လို့မှတ်ကြရမယ်နော်အာမင်တခါဘုန်းတော်
ี่นี่ย่างพยาบาลจะฮอเลยสุดอาตัดว่าอารมณ์ละเรื่องการเปลี่ยนรูปเลยเพื่อขณะเองย่าย่าพลอยชันนั้นเปลี่ยวเปลี่ยวอุจินียาอุดาลุเมียย่อการพิจารณาดาลุเมียเนาะเตียนยาเลยดาลุยาบามละยาบุญเนี่ยแล้วมันเตียนยาเลยมันเสียได้ฤทธิ์เพียงมลายะสาธิมลาโหขอราบาด้วยแล้วตริมลายิเว่เอมลายะด้วยกันแหละอาจารย์ตัดดาบาลุปัญญายะมั้ยบาตัดดาแหละอาจารย์ตัดดาเนาะอาจารย์อ่ะนี่ก็ทรงอาจารย์อ่ะด้วยกรรมบวชจักสาธิผิดอ่ะเนาะกรรมบวชอ่ะดีกรรมวะเนี่ยปาณีบาเลยดาวทิ้งชุบขึ้นเลยส่วนเนี่ยกิเลสดาวก็มลามาเพียงมาทํามลามาแล้วอวิชชาเยตัณหาเยอุปาทายะอริยมรรคพ้องโนอัจฉิชุบได้ตัวอ่ะอวิชชาค้างตรงขึ้นนี่เลยรู้มั้ยจ๊ะเนาะอวิชชามลารู้สิเป็นก็ซินยะอารมณ์ชุบเด้รู้สึกไปได้บาดเด้ครับมีอวิชชาสรว่ามันก็เดินทางไปแล้วมีบ้างนะเนาะสักกะลงนูมีดีมาตะเกะไม่ใช่บาตบอดียาหูเอกามีเลญูโลขอไล่เอไออตันญาณาเนี่ยเดญูเลชาลุไม่อยากล่ะและอารมณ์เปลี่ยนชาคายมั้ยวิชาหูชาปะบาโลเปาะကိုယ်တန်တဲ့ဝိဇ္ဇာကိုရှားပြပါဘုရားတရားကိုတော့တည်အောင်တရားလားအလွယ်ကျက်မှတ်ဤစီအပ်သည်တန်တရာမတ်တို့ကြောင့်နည်းဝိဇ္ဇာတဲ့ကလုံးကြီးကိုယ်တန်တဲ့ရှားကြအဲ့ဒါမြန်မြန်တွေ့တယ်ဆိုရင်တော့တရားဟာကိုယ်တန်တဲ့ဂိမ့်တယ်လို့ဖန်တာရမယ်နော်ကောင်းပြီအဲ့ဒါဝိဇ္ဇာဆိုတာဒီအာတက္ကတက္ကသင်ခဲ့ပါတယ်စိတ်မှရှင်တော့အမောင်တက်ပြန်ပြောပါဦးဟုတ်ပြီမမေ့ပြနဲ့နော်အရေးကြီးပါတယ်ဘယ်စီစိတ်မှရှင်နဲ့အမောင်တက်တဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးရဲ့ညံတော်စိတ်ကိုရင်နိုင်နေအကျင့်ကိုရင်နိုင်နေနော်အရင်ကမှပါတဲ့စေတသိက်တွေပါဘုရားခွဲခြားစိတ်ပြန်ပြတယ်အဲ့သူတော်တရားကစိတ်ကိုမြည်တွေစိတ်ကိုချဲပတ်ပတ်စတဲ့စိတ်အောင်တော်တိုက်တဲ့အခါမှာငါးတော်ရတဲ့ဘွေရစီကအတိတ်တိတ်မိတဲ့စီကပြတ်ပြီးတော့သွားပေါင်းလို့ပင်စတော်ရဝိတိပင်စဝဉ္ဉ်ဖြစ်ပါတယ်လို့ပတ်ကြနော်ပြီးရင်လွတ်တဲ့ဝက်လက်နေမှာတခါဥရကံထောက်ပံ့လို့မိတဲ့စီကအာယုံဆွဲဖွဲ့တော့မနောတော်ရဝိတိမနောဝဉ္ဉ်ဖြစ်တယ်ဟုတ်လားကာလမချာအပု္ပ္ပာပြည့်စုံလို့ပေါ်တာဟုတ်တဲ့ဒုတိယအတွေ့အကြုံကြအစွမ်းပြပြီဝေနာတိတိညာတိသင်္ခါရငါစိတ်ကိုမိတွေစိတ်ကိုချေဒီပေါ်တဲ့ပု္ပ္ပာကိုတခါလက်ခံပြီးတော့ဆွဲယူလက်ခံပြီးတော့အပြည့်ထုတ်တာပါလို့ပတ်ကြရမယ်နော်ထုတ်တဲ့အခါမှာသင်္ခါရ90ထဲမှာတဲ့ကုသိုလ်နဲ့အကုသိုလ်ဆွဲစိတ်တွေလို့ရတယ်နော်အကုသိုလ်အလိုရဲ့ကောင်းဆောင်ကမောဟအဲ့ဒါကိုပဲအဝိဇ္ဇာခေါ်တာပါတဲ့ဘယ်လိုခေါ်လဲအဝိဇ္ဇာပါနော်အဲ့ရဟာသက္ကလုံးတွေဖြစ်နေတယ်တဲ့သက္ကလုံးတို့မြည်စီမှာတကယ်မရှိပါဘူးဟိုဘုရားပြဖြစ်ပါတယ်အဝိဇ္ဇာဆိုတာဘာကိုခေါ်လဲဆိုပြေကုန်လေးဤတော့ဟာတဲ့စိတ်မှရှင်တဲ့အမောင်တန်တဲ့စိတ်မှရှင်တယ်ဗါလဲအမောင်တန်မောင်တက်နော်စัจဉ္ဇမေကအလင်းတက်လည်းရှိသေးတယ်လို့သိရပါတယ်စေသိက်ကိုပြောနေတာပါနော်ဒါမှမဟုတ်ပြိမာတင်နေဘယ်ဟောတဲ့စိတ်စဉ်သိက်ဆိုတာလည်းကဟောနေတာမဟုတ်ပါဘူးကုတ္တန္တတကယ်ဖြစ်ရှိတဲ့သဘောတွေပြောနေတာနော်အလုတ်ပြေးတရားတွေပဲလို့မှတ်ကြပါအဲ့ဒါအမောင်လင်းလို့ဘုန်းကြီးကအပိုင်ဘာကြောင့်ပြောလဲဆိုတော့အရိစ္ဆာဘေးရတိစ္ဆာမှာခဲ့အိမ်မှာဖွင့်ခဲ့တာဝိဇာအမောင်နဲ့ပတ်သက်လို့တကောင်လွယ်တော့ဦးနေသူတဲ့ပြောကြည့်ပါဦးလွယ်ညဆိုရင်မမောင်ဘူးလား
အချိန်ကာလတကောင်ရန်ဆိုတော့မမောင်းငါအဲရောက်နေတာတုတ်ထဲမှာဆိုတော့ကျဲတောင်မြာသေးလားအလောင်းမောင်းပါလေတဲ့အဲမောင်းတော့ဘာအကျိုးရှိလဲဆိုတော့ရှေ့လမ်းပြောက်တာပေါ့ဘာလဲနော်လမ်းပြောက်တာနော်ရှေ့မှဖြစ်မှာအကောင်းဆိုရင်သိပါအောင်မလားအဖြေမှထွက်ပါအောင်မလားထွက်တော့နော်အဲအလင်းတက်ကတော့စัญญ์ပဲတဲ့လောကမှာတဲ့အလင်းတက်လေးမျိုးရှိပါတယ်လို့အမိရှိပါတယ်ဘယ်သူဟောလဲဆိုတော့ပိဋကအောင်ဆောင်ရောဆိုတဲ့ဘုရင်အမိရှိပါလားနော်ဒါဘုရင်ရဲ့စတဲ့ပြောရတာပါနေရဲ့အလင်းရဲ့လာရဲ့အလင်းရဲ့မင်းရဲ့အလင်းရဲ့ပညာအလင်းရဲ့ဆိုပါဦးအနေရဲ့အလင်းလည်းအလုံးသိပါရဲ့။လက်ရဲ့အလင်းလည်းမသိဘူးလား။အမီးမျိုးစုံအလင်းလည်းမသိကြဘူးလား။အဲပညာအလင်းကြတော့အချမ်းမဟုတ်ဘူး။စိတ်ပါရှင်တဲ့အလင်းတဲ့။အဲအလင်းတဲ့ဆိုတဲ့အသိပညာဘာအကျိုးရှိလဲဆိုတော့ရှေ့မှဖြစ်မှအကောင်းဆုံးမြင်တာပေါ့။အဖြစ်မှထွက်တာပေါ့နော်။အဲစိတ်မှတဲ့ဉာဏ်မျက်စိအလင်းလို့ဆိုသင်စားပြီးသုံးပါလေ။အမျက်စိအလင်းမှာဒီအမောင်အနေများကွာတာလို့သိရတယ်ဆိုဆိုပါတယ်နော်အဲ့တော့ဒီနေရာမှာဘုန်းတို့ပု္ပ္ပာတခုအဖြေထုတ်တဲ့နေရာမှာတဲ့နေရဲ့အလင်းအောင်လည်းတော့မလို့ဘူးလက်အလင်းအောင်လည်းမလို့ဘူးမိမျိုးစုံအလင်းလည်းမလို့ဘူးတဲ့ဥပမာပြောပျက်စီမိထားရင်လည်းပြတ်လို့ရပါတယ်ငါအမြောက်လက္ခဏာငါညီမြခြင်းလို့ပြောလိုက်မယ်။ကဲဖြေပါပေါ်လာလေ။ကဲမျက်စိမိထားတဲ့အလင်းအောင်လေးလို့လား။နေရဲ့အလင်းအောင်လို့သေးလား။လာအလင်းအောင်ရော။မေးလင်းအောင်ရော။ဟုတ်တယ်။နားမှာက25ဆိုတဲ့အဖြေပါလား။ငါအမြောက်ငါညီမြခြင်းပဲပါလားနော်။အမြန်နဲ့ကာလမရှားဆိုတော့အတဏ္ဍာမဆုံးသေးဘူးငါဆိုဒီမှာငါပေါ်နေပြီအမြောက်ဆိုလည်းပေါ်နေပြီငါဆိုပေါ်နေဒီမှာလည်းပေါ်နေပြီဘာတဲ့ပု္ပ္ပာမှာ25ပါလာလားဆိုတော့မပါလာဘူးအဒုတိယအတွေ့အကြုံမှာတဲ့အယုံဆက်ဖိတ်ပေါ့အပြေထုတ်သွားတာနော်ထို့တဲ့က25ပေါ်လာတာတဲ့အဲတတိကိန်းထားတာမဟုတ်လို့ဒီမှာဉာဏ်လင်းပေါ်လာတာပညာလင်းလည်းခေါ်တယ်နော်25ဆိုတဲ့ပုံလေးပေါ်တာဟာငါမဟုတ်ဘူးလေ။ဘုရားဟောတဲ့ပညာအလင်းတတိဉာဏ်အလင်းလို့ခေါ်တယ်။ဟုတ်ပါလား။အဲ့ဒါမသိတဲ့ပုဂ္ဂိုလ်များဉာဏ်နဲ့ငါနဲ့ရောကုန်။တရားရှိပြီတဲ့ခါတပြည့်တော်ရှိတာဘုရားဗာမြင်တယ်ဘုရား။ပြီးရတာပညာရောက်ပြီဘုရားနဲ့ပြောကြတာဟာဘုရားပိဋကကိုလက်လွတ်ထားလို့ပါတဲ့။ဟုတ်ပါလား။နားလည်ကြရလား။ကျန်တော့အမှန်တည်းမြင်တာကပြတာကစိတ်မှရှင်တဲ့အလင်းတက်ကပြတာကဲကောင်းပါပြီကဲအဲ့ဒါအလင်းတက်ရတဲ့အကြောင်းကိုတဲ့ဘုရားပြတော့အပြင်ဘက်ကတစ်ချက်အတွင်းကတစ်ချက်အပြင်ကမိတ်ဆွေကောင်အတွင်းကငယ်တော့ဆရာသမားတွေကဘုံတို့တင်းတဲ့တုံးတွေပတင်းကြဘူးလားကျန်တာပေါ့အဲ့တော့မတင်မဲနဲ့တော့ဒီအတိဖေးရမလဲဟုတ်လားနိနသားအွေနိနသမီးအွေမှာကိုယ်လာပြီးတော့ငါအမြောက်ငါကြီးများကျွန်းလို့ပြောရင်25ပေါ်ပါမလားဖြစ်ပေါ်မလဲတက်တိမှမရှိအောင်နော်ဆရာသမားအတင်းတဲ့အခါကျတော့ဒီမှာအမြင်နဲ့ညာတယ်မနှောပေါ်ရင်နှလုံးသွင်းနေတဲ့ပါသွားတာဟုတ်နန်းနန်းဖန်းထားတဲ့ဇလန်းလေးတွေကိုထောင်းလို့လို့တင်းထားတယ်လို့ပေါ့နော်ဂိမ်းတယ်လို့မှတ်ထားမှာနော်အဲ့ဒါရိမ်မြောက်တာပေါင်းရနှုတ်ခဲကြောင့်တတ္တိကိန်းနေပြီ။ကိန်းသားတော့ကြာကုကြတော့ခြားအတွက်ကြာမလို့တော့ငါအမြောက်ငါညီမချင်းပြောလိုက်တာနဲ့25ပေါ်မလာဘူးလား။အဲ့ပေါ်တာဟာငါလားညာလားအမောင်လားအလင်းလား။ကဲကောင်းပြီ။အဲ့အလင်းကိုတခါရောစွာဖျားကြီးကတတိသုံးလိုက်ပါလေညာတတ်ပြီလို့သုံးလိုက်ပါအဲ့ဒါကကျိန်လုံးလုံးဓာမီဆိုတာတက်ခဲနဲ့ဆက်ထားတာနော်တက်ခဲအားကြလို့ဘူးနဲ့မယ်အဲ့မီလေးလင်းပါဦးမလားအ
ไอ้เชื่อโลจีเนปูนี่เลยไอ้ไงเนี่ยแม่พยายามปรึกษาเบ็ดพี่บอกว่ามาละถ้าได้พี่เลือกปูลองเนี่ยแม่พี่ทับบามาละพระเบญสาริเตียนธาตุตัดธาตุปัญญาชิโลข้อข้อเนี่ยถ้าได้พี่เจ็ดเดย์ปูลองเนี่ยมองมองแต่ละเราเราบ่อยละเท่านั้นเลยยามาเนาะดาวดินไทยมาเจ็บไหมไอ้เราอามันได้พี่บอกว่างาละญาละเอาไปจะมีการมีล้อกิปิญญาอาภิเษกเลยประเด็นจ้าในลมด้วยไม่ได้ยาบ้างละเอาไปอามาดิเตียนทานเลยอามาเข้มมาบ่เอาไปละจีนเราจะกูเปลี่ยนจีทำไมตัวคนนี้เมียเสียจ้าเสียอาภิเษกเสียมาลูกเปล่าทำไมทั้งนี้เราลุชิวันได้จ้าวันซ้ายลุจ้าเพื่อเรื่องลุจ้ามาละไอ้หลังทุ่งเว้นทานเลยทุกคนลองจีนได้เช่นเมียเมียเนี่ยขาดจ้าละรู้จักแต่เสียแบบผิดพลาดเด็ดผิดมาไม่ยาวเขาบอกนะใช่ไหมอันนี้ชีวิตเราไม่ตีมีแต่พยายามจีราจาระปัญญาชีวิตดีเนี่ยแหละขาดจาระมีไรด่านเนี่ยไปเป็นแม่ตีเด็ดเขาบอกนะเป็นได้ดูไม่ท่าจะดองมาแล้วลงตัวเนี่ยผมพูดดีก็เป็นพยายามมาบ่าวนะโอเคไม่ท่ามันเนาะไอ้เราสิ่งการเลยงานมโหยกการเลยงานมโหแต่ลองด้วยนะบอมบุตรีเวเสียงเมียเปล่ามาดีแทนสุภาพแต่ลองด้วยเนี่ยบอเนี่ยพงศ์ยาพยาหอนไหนพยาโบราณก็ติดสามเมียเนี่ยมีอองเลยพยาเต็มไปไหนเนี่ยนามาตามบุญดอบุญดอแต่คนไหนเมียนาวพยาในเมื่อถึงว่าเด็กยันเต็มไหนนะต้องบอกว่าไม่ได้ไงหรอกเป็นเด็กบุญดามีอันเนี่ยอันมันต้องทำยังไงพยายามว่าได้เช่นบุญสามีไม่ชิมูเลยเอ็มยาเด็กคนนี้น่าพิจารณาตรงนี้แล้วก็มีอารมณ์เป็นเด็กบุญดาผู้อะไรแบบนี้เช่นแบบเดียวเป็นเด็กบุญดามีอะไรทุลุ่ยทายทุลุ่ยนี่เป็นคนได้ตั้งยังไงเป็นคนได้ทายนั้นมาเป็นเด็กไหนมั้งเพราะมันนามีอันเนี่ยไอ้เจงเนี่ยเสือติดติดพอละเสือง้ามันมาพอละแค่นั้นจ้ะแต่น้ามาจ้าเลยพอจิ้มเนาะน้าเนี่ยพยายามจะพอเลยไหมแกเส้นหรือพอเลยไหมมาจ้าเลยพูละถ้าเราไม่ใช่เส้นบนหัวยี่เล็บปมมันเบาพูละไอ้เจงมาทายกงบาลว่าพี่ทำเรื่องความเสือง้ามาพอมันพอละเนาะจันทร์ว่าสิบ้าวันเย็นมาวันนาบ้าติญญาบาติงฆาลาบาโอวาล่ะโหปิสสะพุทธะเนี่ยอะไรไส้ๆๆเนี่ยตะโพนญาติอยู่ปั้นช้าพี่แล้วนำไปเป้พี่แล้วมโหตัดถ้าบอกแล้วคุณไหนเนาะติสสาเปลี่ยนตัวได้ปุถุมาทุฏฐัญญายะတော့ยะနေတယ်นำมาตัวตันสาสีฮ้อนในเนี่ยไม่ใช่หูภาควาแล้วสู่ว่ากุตุผิดได้อเยด้วยกว่าว่าล่ะพ่อพญาอ่ะเลเตนฉินเนี่ยมาตะเนเช่นแม่ดูอ่ะนึกถึงฉินเนี่ยสออีเดียวกว่าเราก็บ่อยละทางนั้นเลยอ่ะมั้ยเนาะเราพุ่งดูสิพญาตะคาพุ่งดูเตียนาล่ะลูกพันตาจะมั้ยเนาะเอามิตะคาทีเนี่ยมาพุ่งดูแทบมีจี้อ่ะเนาะตัตติเกณฑ์เนี่ยเนี่ยมาอัจฉิยานุ่งผ่อยอ่ะเลยไม่จ๋ายานุ่งผ่อยจริงปูก้องมาเลยไปเนี่ยซะไปพุ่งดูเนี่ยท้องชอบอันนี้มีลูกตัวเองมาส่งเนกูอ่ะเนี่ยนี่ก็วาสนาไทยปงนี่พอพี่ต้องได้แก่จ้าไอ้เมียยอดเลยมีบ้านนะบ้าอ่ะอาวิชาสบายดีสุดอ่ะโอ้ตัดดอกกองเด็ดที่อ๋อไม่เต็มจ้าเลยเอาละน้องมาเล่นมาชีวะแต่ไม่ได้บีรูบีบ่เนาะพี่เมียตาอาตาเองตาบีรูเองอาตาเองพี่สิทธิ์เมียพี่สิทธิ์สัตว์เด็กเช่นง้าอุตส่าห์ง้าพี่สิทธิ์เที่ยวเตียนเอาแต่เนาะอารมณ์มาแกกิ้งท่าน่ะก็อวิชชาอมังตัตติเนี่ยอลินตัตติเบหามามะเนาะยาล่ะบ่ก็บ่ล่ะไอ้อะตะนี้อันตวะหลุขอเปียนเนี่ยอะยะสิงเนี่ยมีอุปมาเนี่ยมีอุปะนี่ม้องยาล่ะอะยะสิงตัวอะยะตัตติอ่ะซวยบิปิ่นน่ะอันนูเวตัตติอ่ะอะตวยทาชินมาปิ่นนี่บิกิ้งนี่เนาะไอ้เนาะตุ้ยตะบัดเล่นๆๆก็อมองไม่เปลี่ยนแต่ละเราพอมาล่ะไอ้หลุเวโอเดนเนี่ยโอฮา
เปลี่ยนเสียเด้อบ่ฮ้องอะเยเยอะผิดบ่ล่ะแท้แต่ก็เปลี่ยนอ้าไปล่ะนี่ถ้าบ่อัตวะจาอวิชชาเปลี่ยนผิดเด้อลูกสู้เปลี่ยนน่ะบ่ครับบ่ล่ะไอ้มาวุฒิ3มาเลยล่ะจะเชิญพี่จิเอาเนาะအမြဲမားကိုကိနိတာခေါ်သေးတယ်နော်ကိနိတာဆိုတာကစိတ်ကိုအင်ယူပူလောင်ခြင်းတဲ့ပုံအမြဲမားလိုပါတဲ့တင်းတို့တို့တည်ရင်ထင်မလန့်ကြဘူးလားအဲ့ဒီဘောပဲတဲ့ဒါကိုဘုသူမလက်ကြည့်အောင်နော်ကိနိတာကိုဓမ္မကိုဝိပါကကိုဝိပါကကအကြောင်းလားအကျိုးလားအကျိုးနော်ပြည့်တဲ့ကံရှင်ပကုံမချင်းခန္ဓာရင်ပေါ်လာနှလုံးခုရပ်ပါအောင်မလားဘာရပါနဘာပေါ်မှာ6ပါ6ပါပေါ်တဲ့အမြင်မှာတခါဘယ်လိုတိုက်တိုင်းမနောတကပွင့်အောင်လောင်းမနေဘူးလားဟုတ်တယ်ကဲအဲ့ဒါကိုနောက်စင်ကဆက်တွေ့မယ်ပြီးတော့အမောင်ကလည်းဥနေပြန်ပြီဆိုရင်ကိလေသာကိုကာမကိုဝိပါကကိုပြန်လည်းမှာပဲတော့ပေါ့လားကိလေသာကိုကာမကိုဝိပါကရမယ်နော်နောက်ပါလဲပဲဘေဝရရဘာရ6ပါးတဲ့ပူပါမလားမနောကြည့်တွေးကြမပေါ်ဘူးလားဟောရမှာအာတဝခံထားတော့အဝိဇ္ဇာပြန်ဆက်တယ်ဟောပေါ်လားဒီမြအာတဝမြနော်ပြန်ဖုံးတော့ငယ်ပြန်စပါကိလေသာဝကာမဝိပါကတခါရပြန်ပြီနောက်ပါဘာရပဏ္ဏပါတယ်လေကဲမနောဒီပေါ်ပြန်ပြီနောက်စီကဆက်တွေ့တဲ့အခါအပြေမှားပြန်ပြီတဲ့ကိလေသာဝနောက်ပါလဲတခါဘာရပဏ္ဏပါရမှာ6ပါပြန်မှာလဲ6ပါလည်းမပေါ်ဘူးလေအောင်တန်းတိုက်တဲ့မနောဒီအောင်မပေါ်ဘူးလားပေါ်လာမှာနောက်စီကဆက်တဲ့အခါမှာအတဝါကြောင့်ဘာပြန်ဖုံးနော်ဝိဇာပြန်ဖုံးဉာဏ်ဆိုပါဦးကိလေသာဝတဲဆိုရင်ကျဆုံးပါတော့မလားဟုတ်တယ်အဲတန်တနာဘယ်မှာစလို့ဘယ်မှာဆုံးပါသလဲဆိုတဲ့မေးခွန်းပြန်ပြောပါဦးတန်တရာနေဒီကြောင့်ပြအမင်းရှိနေတယ်ဘုံဆရာတော်ရဲ့တဲ့မတိတာအစပြီးတော့အဆုံးဘုံလက်ရှိအချိန်ဒီခုဖြစ်စင်းမှာလဲပဲကြီးလိုက်တော့ပါဒီစားကြီးလိုက်တော့ဒါပဲပုံနာနော်ပေါ်လာမှာအခုအသက်ရှူစဲထုံစဲပူပါလေမနာဘူးနော်အဲ့ချိန်နဲ့မိမောကြီးအတွဲရင်တဲ့ပြောကြည့်ပါဦးကိုမလောင်တာတိမနေဘူးလားကာလမချဆိုမနှောစီပေါ်မနေဘူးလားပေါ်လာအောင်နှုတ်စီကအမောင်ကလက်ဥထားတော့ဒီမှာကခန္ဓာ၅ပါးရဲ့သဘောတရားကအလုံးတည်တဲ့အတိုင်းဒီဘုသောတရားကယုံနာမောင်လောင်ပြီးတော့ရှေ့ဆက်မှလာအဆုံးသတ်ပြမှာလာအဲဆုံးမလာတာကိုတဲ့အဲ့မှာတတ်တော်ဘုံတဲ့အပြည့်ဆုံးမလာတာကိုဒီညမှာအမောင်လဲဖုံးလဲကင်ရောတဲ့အေတံမမဒါငါကောင်းကြီးငါလည်းငါချီငါကိုယ်ရရဖြစ်တာအေတော်မတူရင်ငါပဲလို့ချင်ပြန်တယ်အေတော်မြတ်အတ္တငါထင်တော့ဟာတဲ့ကာလဆက်ပြီးဒီမှာတော့ပေါ့လားမပြဘူးပြေဆုံးရေးကုန်ရင်မတွေ့အောင်ဖုံးလိုက်တာဝိညာဉ်ဖုံးလိုက်တာပေါ့အမောင်ဖုံးလိုက်တော့အပြေမှန်းသွားတာဟုတ်အဲ့တော့ကိလေသာကိုကာမကိုဝိပါကကိုဒီမှာဒီမှာဆုံးမှုလို့လာပါရဲ့ဆန်းနဲ့မသိတော့ပြန်စတာမသိတာအစအမှန်တည်းတည်းတဲ့ဉာဏ်လဲပေါ့ခန္ဓာမီးကငြိမ်းမသွားဘူးလားအဆုံးတဲ့မသိတာအစသိတော့အဆုံးတော့ပေါ့လားဒါကြောင့်အမှန်ဉာဏ်ကြီးတယ်နော်တန်တရာဘယ်မှာစလို့ဘယ်မှာဆုံးပါသလဲပြန်ပြောပါဦးဘယ်လိုဖြေနော်မသိတာအစဤတော့ဆုံးနိုင်ပြီလားဘယ်ချိန်မှလဲဆိုတော့လက်ရှိအချိန်မှာဒီခုဖြစ်စေပြုစုပန်ကာလဆိုတော့ဘုန်းတော်ကအကောင့်ထဲအားဖြင့်တွားယူနေတာဦးဖားတာသေးတာထင်တာပေါ့နော်ဒီစကလုံးတော်တွေကအကောင့်တဲ့တတ်တော်ကိုစားပြုတာတခုမှမပါဘူးလက်ရှိအချိန်ပြောတာပါတဲ့ဒါမင်းကဆိုပြန်ထောက်ဆိုလို့လားလက်ရှိအချိန်ထဲ
นั่นแหละมันละเอาด้วยในแต่มันน้อยที่บ่ละมันได้มีนามะเอาใส่กับปัญญาเลี้ยงแต่เลือกอะไรมาช่วยเนี่ยตันตระโซตั้งลงเป็นลมยาพี่ว่าแกส่งอะไรเพียรวาพี่ว่าแกมาเลี้ยงเราเนาะว่าแกลุบพี่ทำบ่ละอันนี้ยาพี่คนต้องมาจะพี่ว่าอายไปทานเนี่ยต้องอาสามชีของเราคนต้องมาปีนี่เราแต่ตอนนี้ยาพี่เนี่ยมันจะดูแลในเราปีนี่เราขอทานลูกพ่อเลยยังคนมาไล่แค่ในด้วยอเมริกาพูดโยธาได้เช่นมาพยายามช้าทั้งทุกเนี่ยอเมริกาแกที่พวกกูยิบเลยโยพี่ตัวมือสุดไล่ตามเนาะพยายามดูว่าเนี่ยยี่ไรตัวมันปีเลยละมั้งพยายามอะไรยันเนี่ยยังยี่มันปีเนี่ยมันปีเนี่ยสุดเนี่ยนานเลยเนี่ยคนต้องมาพันนานรอรักษาปีเนี่ยท่านพยายามยันเนี่ยนะบ้าเรื่องมีอะไรตัวอาเดมาละไอ้มาปลุกร้อนได้ตั้งอาทิตย์เช้าละมาต้องมามาเลี้ยบีบีนี่เราปลุกพอเลยรอถ้าเรื่องธุระก็ยังรอไทยได้รอได้ลูกพอเนาะไม่ใช่นะจ๊ะนี่เราต้องได้เด้ออามาจะได้ดีเลยก็ย้อนปีราชินีละนี่ก็ได้บ่บีเราช่วงนี้เดี๋ยวเลยขอจ้าละบ่บุญมาลูกบีเขาบอกละพอได้ขนาดมีโรดีตรงนั้นมองดองนะชื่อซะผู้ลาละสงตะผู้ลาละเอรารอดาลูกพ่อบ่เนาะสงตะพี่ได้พี่สงตะโหงาแน่มีนาละญาณเน่แน่มีนาละเอาเด้ครับบ่ละนะคะเอรานำไปเสนออาภิญเนี่ยตวดาอัปปณิขอเพียงเนี่ยบายเลยตะนานไม่ใช่หาเยเยเนี่ยအပြတ်မလားအစ်တည်းပေါ်ပြအဆုံးသက်ပြတာလမ်းကြောင်းလေးရှိပါတယ်။ဘာရမှာတင်ခါရနောင်းလေးရှိတယ်။အဲ့ရင်ရင်ကိုအပတ်တိဥစွာဉာဏ်ဖြင့်ရောက်ပါပြီ။ပြပါပြီ။ဟောပေါ့လား။တဏ္ဍာရတဏ္ဍာတဏ္ဍာဉာဏ်နဲ့တဏ္ဍာမနကုသိုလ်များမှဘုရားဟောတဲ့ဉာဏ်ကိုဘုရားဟောတဲ့တရားကိုဉာဏ်မိတာ။ဆရာသမားလည်းအမှန်ပြနိုင်နေကိုယ်လည်းတက်တွေနားထောင်ကြည့်လိုက်တဲ့အခါဟုတ်သားပဲလို့မြင်လိုက်ပြီဆိုတော့ก็ดาอปัตติญาณลูกพ่อล่ะเอาบ่ล่ะยามล่ะต้องพญาลัตตะก็เตียไหนอลุลุจ๋าล่ะเอตัชิตังตังก็ดาผิดจ๋าเลยสอจ้ารู้ล่ะมะล่ะอายผิดจ๋าล่ะนั่นแหละมะล่ะนายเนี่ยอลุลุตาเว้ยนี่ตั่วจีนะบ่เนาะอารมณ์มาเกดวาย6บาได้ปูราชิล่ะอางได้ดิไอ้เปียวยังตีบ่มะล่ะรู้ได้ขาติดาติชาละขันธ์5บาล่ะအဲ့ရုံဏမောင်တောင်းမြာအဟောင်းလားအတ္တလားဘောင်းပြန်လာပါမလားအင်းမနိုင်မနဲ့ကာလမကြာမတော်တိပေါ်တာမှာဒုတိယအတွင်းမှာခုနအမောင်အုပ်စုကတက်လာလို့မဟုတ်လို့ဆက်နေတာကိုတာတာပြန်စားနေတာလင်းလဲပေါ်လဲပေါ်တတ်တာမရှိတဲ့အပြင်သူကရှေ့ဆက်ဖို့လားလားအဆုံးတတ်သွားတာလားအဲ့ဆိုတဲ့ပြီပေါ့ဒုက္ကဏမပါဘူးတဲ့တော့ရောစပေးရတရားဆိုတာကွယ်တဲ့ဘုဒ္ဓံဘုဒ္ဓတော်ပတ္တိလို့မှတ်ချဘုဒ္ဓံဘုဒ္ဓတော်ဆိုတာတကယ်အမှန်အမှန်တရှိမရှိတာပတ္တိဉာဏ်နဲ့ရှုမြင်နေတာပါအဘောပါလားအဲဘယ်ချိန်မှာတွေ့လဲဆိုတော့တက်ရှိအချိန်မှာတွေ့နေရတာဘယ်ချိန်မှာတော့အခုပဲရှိနေတာလေအခုကအသက်ရှုဝင်ရမနေဘူးလားကဲရှုရဲဆိုတာမျက်စိမိပြီကဲအပြည့်ထုံမယ်သူလည်းစာပု္ပ္ပာပြီးနေတာနော်ကိုမာလောင်မနောတိပေါ်နေပြီကိုမာကဖွင့်မိခဲ့သူတဲ့အားလည်းနော်ကိုမာလောင်တာဖွင့်မိခဲ့သူအမိနဲ့နော်ခန္ဓာမျိုးအမျိုးသားဖွင့်ပြတာကြည့်အောင်မယ်နော်မျက်စိမှာရုံနာပေါင်းလောင်နာကြတော့တဲ့ဘုရားတက်တားမိတဲ့သူတဲ့ဘာလို့ဒီပါလဲနာမလောင်တာကြတော့တဲ့ဝချမ်းမိနေတူတယ်တဲ့ဘာလဲတူတာရောနောက်နှခါမလောင်တာကြတော့တဲ့မျက်မိနေတူတယ်တဲ့ဘာမိနေတူတာရောရှာမကြတော့နောက်ရှိမိနေတူတယ်တဲ့ရှာမကြတော့ကိုယ်မကြတော့ဖွဲမိနေတူတယ်မနာမအဝိဇ္ဇာအောက်ရောက်ရင်တော့အမိုက်မိနေတူတယ်တဲ့ဆရာတော့အဝိဇ္ဇာအောက်ရောက်တော့တတ်တော်ချင်းနေတယ်ငါပေါ်ရင်ငါအိမ်လေးဆက်
ไอ้มีกาบอเลยอเมบอพี่บอเนี่ยปงเนี่ยเสร็จเสร็จลาวมาบ่ล่ะถูกต้องแล้วบาลุมีดุพะยามีได้ดุสาอุมาไปเลยสุดอาจารย์ชื่อดอกอ่ะตะงาเนี่ยตาดียะฮันเนี่ยปัดแต่หลุฮ้อแก่ล่ะไอ้ยะฮันอ่ะธรรมนะวาระนะปงนะเบกะนี่ลาลาวအဲ့မှာဘုရားတရားဘုရားကိုယ်တော်ဟောတာတောင်းမှာဉာဏ်နဲ့တဲ့ပုဂ္ဂိုလ်ရားဒါလည်းမလွဲတာတို့ကံလမချာစကားလို့ပေါ့စဉ်းစားနော်အောင်တတ်တဲ့မနောတိပေါ်တာကာလမချာလေဘုရားသင်ခဲ့တာနော်စိတ်ကတိစိတ်ပဲဖြစ်ကောင်းတာဘုရားပြမယ်ငါဌာနဘောပြောက်သွားကံလမချာနှုတ်စိထပ်ပေါ့နော်အဲ့အဲ့ဒါကိုတော့တပြိုင်နက်တူထင်တဲ့ပုဂ္ဂိုလ်ရှိသေးတယ်ဝိနည်းဆိုတာတခုပြိုင်ပေါ်တာဖြစ်နေပါနေတယ်လေ။ဟုတ်ပါလား။ကလမချာပြောတာတော့ဒီပဲနဲ့လို့သူကထင်အောင်ထင်ပါရှိသေးတော့။နောက်စိတ်ကရှေ့ကိုလှမ်းမြင်တယ်လို့ဆိုတွေ့ရင်တွေ့ရင်တွေ့ပြန်တာ။ဟုတ်ပါမလား။ဟုတ်ဘူးနော်။အဲ့တော့မျက်စိမှပြီးပြီးမှမနှောထပေါ်တာ။အောက်ပုံလေးဆွဲတာကြည့်ပါနဲ့ကြည့်နော်။ဒီမှာပုံဆွဲပြတာကြည့်။မတစ်ချက်လောင်ပြီးတော့မှပြီးမှမနှောမှလာထပ်ပေါ်တာ။ဟုတ်ပါလား။ပြီးမှပေါ်တာနော်။အဲ့မှာနောက်စိတ်ကဆက်တွေ့တဲ့အခါကျမှအပြီးသွားပြီနော်ဒါအာရုံထပ်ကြည့်ပြီးတော့ဆုံးမြတ်ချတော့မှအဆက်တန်နဲ့ပြတ်သားသွားတာနည်းဟုတ်ပေါ့လားအဲ့လိုသွားမှအဲ့ဒါပုံရှိရပုံတော့လမ်းမြင်လို့ဆိုရင်မှန်မှမလားမှန်ဘူးလေဟုတ်ပေါ့လားနားလည်တယ်နော်စမ္မာပါမိကတည်းတိတာဝิญဉ်ဖြစ်ပြီးတာနဲ့ဒါပရိဆိုင်အရိနာဟုတ်သောသောတရားယူရှိတယ်လေတိမှလက်ခံဆုံးဖြတ်တာခဏငါပေါ်တယ်ပေါ်တယ်ဟာတာအမြဲတည်းချာချာသွားတာပဲတဲ့။မြန်လို့နဲ့ပေါ့။ရှေ့ရနှစ်ကြိမ်ဟာဒီနှစ်ကြိမ်ဟာတဲ့အဟောတိကဖြစ်တာ။အဲဒုတိယအတွေ့အကြံမှာဆိုတာဘာလို့ဆိုပြီးတရားဟောပါတယ်။အမောင်းလည်းဦးလို့ပုံလို့ဆက်သွားတာ။အလင်းလည်းပေါ်တော့သူကပြည့်စုံတာတွေ့တယ်။ရှင်းရှင်းလေးမရှုပ်ပါဘူး။ဟောပေါ့လေ။အဲတဏ္ဍာတန်တရားအဲ့လောက်ဘုရားရှင်းပြတာတော့သူကနားလည်မလွဲသွားတာ။တွဲပြီးတော့တဲ့လိုက်ဟောတာဘယ်လိုဟောလဲဆိုတော့ဘုရားတရားငါသိပြီ။ဝิญญဉ်စက်စိတ်ကတဲ့သူကပြေးသွားနေတာတဲ့သူကအဓိကတဲ့သူကလိုက်တည်နေတာတဲ့တင်းသွားထွက်သွားတာတဲ့လိုက်ဟောနေတာတဲ့ဆိုရန်တားကြီးကကြားတော့အရေးကြီးတဲ့ဒီကနေရာမှာမှားတာဆိုတော့ဖះကိုအကြောင်းကြားတန်ရတာပေါ့နော်ဖះတန်ခိုင်းနေစူးစီးသူခေါ်ဘယ်လိုဟောလဲဆိုတော့လည်းအမှန်တည်းပြောတာပဲဝิญญဉ်စက်စိတ်ကအဓိကသူကပြေးသွားနေတာလိုက်တည်နေတင်းထွက်သွားတယ်လို့ဟောပါတယ်ဖះဆိုတော့ဖះဆုံးပါလေငါဟောတာဘယ်တခါကြားဘူးလို့လဲအစိကပြေးတယ်ပြေးတယ်ဆိုပြောတဲ့ပုဂ္ဂိုလ်ကမှားနေတယ်မှတ်တယ်မှတ်တယ်ပြေးသွားတယ်လို့သူသင်ပြောတာလွဲနေတယ်လို့မှားရမယ်ဟုတ်ပေါ့လားပြေးတယ်ဆိုရင်တက်သွားဖြစ်သွားမှာပေါ့ဟုတ်လားတော့စင်သားတို့သူ့ကိုနှုတ်ဆလို့ခေါ်လိုက်ကြည့်တယ်နော်အဲ့ဘုမအရှင်ကြီးဖြစ်တော်ရောက်ကြတဲ့ငါဖះကနာမည်ပေးစနစ်ကအဲ့လိုမဟုတ်ဘူးလေတဲ့ဖះနော်ရစီမှာအစင်းတိုက်ချိန်မှာရုံနာပေါင်းကောင်းသွားတာဟုတ်ပေါ့လားအဲ့မှာနေပျောက်သွားတာတဲ့မပြေးနဲ့မရွတ်နဲ့ဇာတိဒါရမဇာဖြစ်သွားတာပြေးတယ်ဆိုသားမှာပေါ့တဲ့အဲ့တော့ငါဖေကမျက်စီမှာဆိုရင်စက်ခုဝင်ရင်လို့ခေါ်လိုက်တာတဲ့ဘယ်လိုခေါ်လဲတော့ပေါ့လားအဲ့မှာနေပျောက်ထွက်သွားတာလက်စစ်လက်တူပဲတဲ့အဲ့မှာလက်စစ်လက်တာမမြင်နိုင်တဲ့အရာတွေပေါ့တကနေပေါ့မမြင်ရပျောက်သွားတာပြေးသွားတာပါမပြေးနိုင်ပါဘူးတဲ့အဲ့ဒါဖေကမိနဲ့ဥပမာပေးတယ်တက်သားတို့တဲ့တက်သားကိုဆွဲလာတက်သားမျိုးခေါ်တော်လို့ပေါ့တဲ့သက္ကဝင်လို့ခေါ်လိုက်တာပါအဲ့ဒါလေးတို့တို့စာမျက်နှာပါထုတ်မရမှာနော်တာဒီယဟန်ပါလာမသိဘူးဒါဒီမှာရှိတယ်နော်အားရှိတယ်ပါตาล่ะไอ้นั่นนี่มาชื่อแท้ถ้าปอมาล่ะทีเนี้ยทีนี้มาเป็นเอานะทีนี้มาชื่อได้เอ๊ะเอ๊ะเอามาแล้วตาล่ะဟုတ်တယ်ဟဲ့နော်
ย้อนไปยิ่งยะฮันดูอุมาโนงาสภาเนาะยะฮันดูอุมาโนงาโอดาเนี่ยเสวยมีดีเจตนาเทงูเสวยวัชังโอเสยฤมีติตวัชังอิวิตานิโอจิตุยังยะโกเสยฤมีติตวะยะนิวิตานิโอจิตุยังมะเจโกเสยฤมีติตวะมะเจนิวิตานิโอจิตุยังเวโกเสยฤไม่กูเสียวิมีดีจ้ะโอเคเนาะแต่พี่อาอุมาบิลุชิไม่ได้แม่พงษ์ละจงจงพระเดชใช้อุตุขะยิ่งรู้เต็มมาเลยอุมาหาเลยดีกาจ้าเลยลูกตีชาเท่าปีอาตัวเลยยิ่งกูตัวได้สุดน้อยใหญ่บาดเจ็บตัวอักตัวสุดเป็นเพื่อนว่าเสียเลยเป็นเด็กเกิดสัตว์ที่เส้นนาบีบอุมาอุตพ่อจารุลุเชี่ยบีบอุมาที่ท่าแม่เชเป้พายังนั่นสุดลิซาตุคูปีเด็กขามาลิซาสามพายุมาตัวจารุลุเชี่ยบีบผมเชี่ยบีบอะไรบ่บอกละไอ้ลูกเป็นยาอุมาปีละบ้างเมื่อที่มาพัดดันเพื่อนลูกขณะมีลองว่าละตีไหลดาพิเดเอาตีไหลดาบ่เนาะไอ้ใครมามีหลองเดินผิดตัวจ้าเดี๋ยวพี่อาทำไมไปเด็ดเด็ดดาเทมีหรืออุบาปีเด็ดเด็ดดามีปนเนาะแต่ขันน้ำมาจ้าเนาะพระชามีนักเข้ามาจ้าเนาะเมียมีชามาจ้าเนาะราเชมีกูมาจ้าเนาะเวมีเอาบอกละอะไรดูพอที่ทำไม่เช็คไปเนาะยี่จีบาเลยเราแท้กันเองเตรียมยามาเนาะคนมีคนได้ยาวกว่าที่ลายอ่อนเนาะขณะกุมารบับบังกายบัตรได้ในท่าฮะเอาย้อยเหอพระทรงไม่หัวคอร์อะไรกูนั่นจะเอาเอาย้อยเดี๋ยวเส้นบัตรได้ยามันแหลมต้องได้ไปที่ชินีนะวันไหนดูพี่นั่นนี่ตัวฮะเส้นเลียบอกว่าเปลี่ยนสีตัวไอ้บูดะต้องอะไรเดียวต้องได้เปลี่ยนเราหนาปูไอ้เปลี่ยนเนี่ยมันดีนั่นเรียกว่าป้องหนอมขณะมีพิษตัวตัวเนี้ยมีอารมณ์ก็ได้เนาะงั้นแล้วเนาะสิกเตสิกะทีเนี่ยมันแล้วก็บ่รู้ตัวมันเลยสุดาด้วยที่พอล่ะพอเอาล่ะตะไสมันทะไสมาบอกกูเปล่าท่าล่ะอูทะไสไปผิดแต่เปล่าท่าล่ะตลอดพ้นว่าอาจารย์กูไม่ได้จ๋าล่ะเป็ดดองตะคะด้วยมากระดิบองแต่อะเราตัวไม่ได้จ๋าล่ะทีทีในงานมาไปไม่ท่องไว้พูอ่ะเทศมาล่ะปอเนาะกัสสะมาตะคะยောက်တော့ปัจจัยเนี่ยมาตะเป็นลงก็เป็นมาส่วนเนาะโหชุบๆผุเลิดมีลงเลิดอายาอีเป็นจีบาสุจีบาเลิดอายาอีเป็นเลยลงมาอายาก็เล่นหาตื้อออกมาท้องป่องตาดิเลสิตะกะตะสักกะมาจิง50เมอสาทุงอ่ะเลยหว่าล่ะไส้กันเม็ดดอกตะคันมากระดีบองตะเดติ50ตะมาดอกมามีลงมาอายาก็ดิใบเนี่ยเล่นน่ะอยู่หว่าล่ะดิมีลงตะลงมาตั้วได้ในไอ้จิง50อสาทุงอ่ะเป็นปอหว่าล่ะแต่ที่มาจ้าเราพยายามว่าที่จะได้นี่แต่ผมจะเต้นสุดอาเพนเน่มาเลยถ้ากูรู้เรียนหนาปอในยามไม่ได้ลองในหนาปอทำบอกแล้วขนาดมียาถ้ากูรู้มาลองละทำพยายามกูมาปีนี้ก็ยังปีนามาผู้เพื่อมีเกตุแต่ปุ๊ชินมาหนาปอที่เพื่อผมเพื่อมีสายตรงเงี้ยต้องอาบุญเด็กเด็กคนเดียร์เพื่อมองได้ยี่ปอเนาะอะไรเดี๋ยวนั้นที่ช้าได้ค่ะคุณลุงครับผมเทศน์มีอะไรมาแล้วได้ค่ะมาเพื่อหูท้องอ่ะผมในประเทศท้องไปขายพี่ผมพิชูอะไรเนาะผมได้ชูในยาเลยไอ้พี่เราลองตัวเองวิ่งจีนเนาะพี่ยี่แกเทียนนะผมตรงนี้พออะไรเดี๋ยวผมยิ้มเฉยเลยนะเขาบอกแล้วไอ้หลุดกูลุงหาเลยในยามันละขนาดมีลองหน้าบ้างเขาบอกแล้วไอ้หลุดยงจีท่ามาเลยไอ้หลุดมาตีเนาะ
สิ่งนี้แปลบีเลยเทนนะพอปองบีเลยชิโนบีเลยข้องบีเลยนักข้องบีเลยบีเลยเทนมันเดือดละพอปองนี่ก็นักข้องสวยสุดแล้วก็มันก็เลยเทนนะมาเนี่ยนะทำบ่อยละพอบุตรกูรู้อ่ะปองอาเพี้ยพอมีกันเลยลองมาเลยส่วนเนี่ยไล่เสียลูดีละพอบอกทำบ่อยละขณะงานวันนี้ส่งเงินต่อกายประธานมาเป็นอาวุธที่เล่นสุดเลยเอเดตะบูเดตะเดนายเดตุเดตะเอโรวายโอเทนชาเลยเอ้ยเป็นที่บ้านมั้งล่ะเฮ้ยยามมั้งล่ะทำเนาะงานอะไรไม่ใช่อยู่บ้านเด็กที่งานอะไรไม่ใช่หรอกที่การเนาะกูมาลองในพิจารณาไม่ใช่บ้านอู้เด็กไอ้งานอะไรไม่ใช่เด็กแต่ขันทั้งหมดเมียล้นอาจีดล้นหยาดล้านหยาดวะแต่ช่วงนี้เองกูไปนอนงานป่วยที่อันนั้นหรือว่าวัยเอ็มเอสอันนั้นมันส่งเนื้อปองนี่พี่นี่ทำบ่ละมันเลยช่วงนี้แจ่มมาเลยไม่ได้ปุ๋ยปองมันเองละรายการเราไม่ใช่อยู่อันนั้นดาราเป็นส่วนย้อนเนาะโอเคเนาะไอเราทุนยาดูยาอันมาพี่ทุกตามาอันดงแค่เทียนเล่นเทียนง่ายแม่นะเด็กข้ากูลงเทียนบิดอสัญญาลาเป็นนี่ทำบ่ละเอ็มเพียงอย่างนี้จีโร่มาเนด้ามามะเอโดฮามะตะมินามิโดอัตตะจำมั้ยล่ะมโนปอตะเมียอะไรเว้ยดีมาละตัดตะโบท้าไงก็ตูปิมาทาปอล่ะเนาะไอ้เราเสร็จพี่แล้วอภิเล่ทุ่งเลยก็ยอปรมอนุอวยเลยดิติติพวยเนี่ยอสงตัดตาဖြစ်နေတယ်กองเนี่ยตัดหาဟုတ်ดีล่ะဟုတ်တော့ยามมั้ยล่ะยาบิเนาะถ้าဆိုရင်พยายามไปได้ปัญญายามีไอ้ตาด้วยไหนพี่เนาะแกได้ชูจีบาวมีสิมีเล่บาวแกชูไล่บาวเตมีหลุดดันเนี่ยกาลามชันเนาะญานาเล็กสิอมยาบ้อนี่ล่ะเว้ยยิ่งพี่แล้วญานาเนี่ยท่องจีเนาะขะมญาญานาบาภูขะมญาโกลงมาภูขะมญาละบาจีบาภูอัตตาถั่วล่ะงาโลแลไม่อ้อบาวชูเซกาลาเนี่ยเตษิโลสกาเปาะเนี่ยอัตตาถั่วมะลาบาวသူစဲမှာလည်းတိတ်ဆိတ်နေတယ်ဖုတ်ကန်ရထားလို့မရအင်းနဲ့ရှူစဲအချိန်နဲ့သူပြီးဆုံးပါလားထုတ်စဲမလိုက်တော့ပါဘူးအတိတ်အတိတ်ဆုံးသက်ပြတာဖြစ်တပါလေဖြစ်ပါလေအချိန်ကုန်ပြီတကယ်သူပါပဲတောက်ချက်ကုန်ဆုံးပါလားတင့်တဲ့ပေါ်တော်များသည်အဆုံးသက်ဖို့လာတာဖြစ်တယ်ရဲနေတဲ့အံငွေမရေးသားကြတဲ့ကဲသူเยนี่ก็ตาเอาแกมาเยนะจะติดแกตัวทีนี้เปี่ยวนี่ล่ะลองเองก่อนล่ะดาวชะซงตัดปัญญาဖြစ်ပါတယ်ဘဝအဆုံးဝိကေအဆုံးသင်ရဲ့အဆုံးခန္ဓာအဆုံးနိရောဓဖြစ်နေပါတယ်အချိန်မှာသူရံတန္တရာဘယ်မှာစလို့ဘယ်မှာဆုံးပါတယ်ပြောကြည့်ပါအောင်ဘလို့ပြင်းရတော့မတိတာအစားဒီတော့ဆုံးဖြစ်ချိန်မှာတော့လက်ရှိအချိန်သူစဲလေးမှာကုလသဘောပေါက်ထားတဲ့ညာတက်ပြီးကိန်းထားတာကြောင့်မလို့ဟောပြုတဲ့အခါအချိန်ညအတိတ်တပေါ်တဲ့မြတ်လုံတန်းပေါင်းလောင်းတဲ့သဘောအတိတ်တနော်သူစဲမှာပေါ်တယ်မြတ်အာလို့တတ်တော်မပါပဲနဲ့ရှင်းစက်တာမဟုတ်ဆုံးတာလားဖြစ်နေပြီ၅ပါးခမည်းပိုင်တာပါလို့ပြောလားပြောတိတ်ဆိတ်လို့နော်အဲ့ဒါလောက်ကြံတာလားအမှန်တိုင်းမြင်တာလားငါနဲ့လားညာနဲ့လားဟုတ်ပြီရပြီနော်ဘုရားဟောတာရှုပ်အောင်မဟုတ်ရှင်းရှင်းလေးဟောပေးခဲ့တာနော်ဒီချိန်မှာဘုန်းတော်ဝိဇ္ဇာအုပ်စုလာသေးလားလာတော့ทำบ่ล่ะเป็นกะอวิชชาพุ่งไล่น่ะเนี่ยตนาឧបาระกันส่วนบ่ต้องมามาเลยอัปปันขันธามิหลอมมาบ่ว่าล่ะแต่ติสสาอาภิญเปาะดอในตะคาขันธา5บาหาทุกข์ติสสาผิดนี่หลอมรู้บ่าได้ปี้รู้หลอมน่ะบ่มาต้องไม่เอาเนาะเออทุกข์ติสสาพุ่งในเนี่ยมาปริตันติโอนาติหุเลฤยิมิทุกข์ผิดအရှိရှင်တွင်စိတ်သူပွဲနှင့်လိုလဲမရအကျဉ်းပြသောပ
เป็นสัอุบาทาหาขันธ์เตียสาดุขามโมลัยนั่นแหละว่าโยกายเป็นหลวงกูได้บอกว่าไอ้เปลี่ยนหนึ่งกูได้ละเพราะฉะนั้นเมื่อหลวงกูได้บอกว่าไอ้เปลี่ยนกูได้ละไม่ติดหรือเปล่าติดอาการนั่งว่าเพี้ยนเนาะทางเสียอารมณ์อยากชุกอาการนั่งว่าเพี้ยนเลยเอาบอกละไอ้ตัวนี้ยากูดูขาดเดชาหรือพยาคอร์อะไรแบบมีหลังนั่นแต่เบ้กูเลยแกทายนี่เลยเบ้ลงน้ำมองร้องหรือมโนปุ่งร้องก็ได้ดิเราบอกแล้วได้ชูเลยลองทุกเลยลองนั่งชมเลยลองเราบอกแล้วพามาต้มยาเนี่ยบีเต็มเต็มเป็นนี่ไอเราเนาะสิ่งอ่ะมองเลยพูดเลยเนาะแต่ว่าที่เสร็จมาทีมีอ่ะเป็นยังไงเนาะก็ต้องมาเลยเราเนาะนั่นแหละมาแล้วเสียไปเด็กไอเราเนี่ยเล่นเล่นบอลเลยเนาะทีมีอ่ะเสียเสร็จมาแล้วยิ่งยากแล้วทุกคนยอมรับบอลบีทุกท่านรับบอลบีไม่แสดงเนาะเขาบอกแล้วอันนี้บอกยังมองสุนารีละแม่อาม่าได้ที่ไรเด่นยังบอกยังไม่ได้เรียกวิชามาแล้วที่เปย์บอกที่ปีนออกมาเลยเปย์ไรเพี้ยนมาแล้วอาม่าที่อันนี้ไรมองมาแล้วที่เปย์ก็อยากส่งแต่ดันมีในดันเนี่ยสายว่าที่เปย์สายว่าแต่เช่นที่ปีนมาแล้วไม่ได้เขาบอกนะอย่าไปเนาะเป็นรอยยันในที่นี้คนใกล้หนีไปแต่พอปงนักข่าวทายเปลี่ยนเช่นอย่างนี้เนาะนั่นว่าอารมณ์มานำไปปรุงอารมณ์เพียงเพียงทวายเป็นแบบอะไรอารมณ์ได้ดูตีดาติชาละขณะงาวาเพียงเพียงละแก่มโนที่บ่อรามานักสิกาอเมได้ไม่ไรดูขณะงาวาที่เชื่อเสียบยามาละทรงได้ยาละละแล้วทุกขานิยราปูอาปูก็เลยนักสิมาอันนี้แต่เนี่ยมาอมองได้กันเดี๋ยวเรียนมาถึงทรงนับด้วยไปมาละเอวี่สังกเช่นนี้เป็นเนาะไอ้เราอะไรอะไรมองเปลี่ยนแต่มาละก็ตีเบใช่บอดเชฟบอดอะไรต่างเนี่ยตีเบใช่ว่าทำบอกละทำไปในปีดาบ้าดาวสีพยายามจะใกล้มาทำบอกละไอ้เราดาวเชฟเราพยายามตีชามาเนี่ยละได้ใกล้เมียนเอาบาเลยมุรจิบาอนิสสาเนี่ยมาเกี่ยวกับมีเรื่องเด็ดสารดีเจมีดาบอบิลาใช่ไหมเนาะเพื่อเชื่อมาแล้วเสียเชื่อมาเนี่ยใช่ไหมล่ะย้อนเดี๋ยวไล่เนี่ยเนาะเอฟพอว่าละอาศิลเนาะเอาไหมแล้วไม่ช่วยแม่เด็กขาช่วยแม่เด็กสั้นยังเป็นเด็กจีเด็กขาเยอะกว่าไม่ช่วยยามเวลาแกเนี่ยยามเวลาบ่ายแล้วมึงเลยใช้ไม่จะกล้าบ่าไปทีนี้อาวิชาและอุปาทานเนี่ยตัณหาอุปาทานการเพียบพิลิเขาว่าแล้วไอ้อะไรมาทับอยู่ดูเองอาจจะทับอยู่เอาเนาะพยายามจะทำงานจะเพียงแค่ได้แต่ยังหาตั้งเพียบดาวทับอยู่เอาเนาะไอ้หันอยากได้ยังหันสุดเลยอุปกรณ์เชื่อสุดตัวไปไอ้น้องตามวันนี้ลาเราอุปกรณ์เนี่ยในพิลิปัญญาอันเนี่ยละพยายามจะนาราดาวมาเป็นผมไม่ยากสาวที่สามไม่ที่สาวเออเด้อเนาะพระอุตตมนาจีอยู่เลยทีนี้อยู่อะไรสงฆ์เว้ยติงงานชาในกาละยังงานสิเองอะตุ๊ดเว้ยแต่ติงงานชั่วโมงเช็ดตองปิศาจานี่ตัวใดวันอาเปลี่ยนยามะเองอยู่อะไรมาเยอะตัวยามะกันจีงานวันพระเลยช่วยเองในที่ใดกองไหนยามะแต่ถ้าชีลงจีเถี่ยชีลงในจีเถี่ยเนาะท่าก็ตัวท่าก็ยากเลยเนี่ยตัวเองจะเนาะนู่นเนี่ยบีมันก็เนี่ยปิศาจได้ยากละพอวันดาละแต่ไงเนี่ยตรงนี้บ้านเนี่ยถึงงานบ้านเนี่ยป้องถึงงานโชคใจไหมสิ่งนั้นว่าถึงงานอะไรดูดิพงศ์ว่าก้องมวยยาวเ
ยังไม่ยุ่งกับกวนกวนตัวเจ้ามึงเนาะพลากรองของพี่ใหญ่ที่ดูการบ่งในพี่ใหญ่พี่ใหญ่ช่องสาวเวียร์ละแล้วก็มวยเอาเนาะยังว่าวันนี้ก็ว่าเลยมาก้องนายพี่ก้องนายติงท่าพระกุฎายามอารมณ์ช่องสาวเวียร์ละเออเนี่ยช่วงมันสุดละมองยุ่งเลยแต่ในเรื่องพี่ของสุดมันได้เดียร์สาชูเลยพี่มาช่วยมาซื้อสมบัติจ้ามาบ่เนาะแต่สมบัติขามันเนี่ย ส่งผู้เป็นแม่ตัวเดียวผู้นี้อาการจะอยู่เดียวเราผมอันนี้เนี่ยมาทางการเดินงานการเดินงานผมเดินงานมีปีไหนเดินงานเดินในช่วงว่าไม่พอเดี๋ยวอยู่ข้างในตาอันดับผมนี่สิ่งนี้มันไม่บาดเนี่ยอะไรงูอาม้าเนี่ยละบาม้าเลยส่วนตัวบัวมาพ่อไม่โดนหลังนะตัวมันเดียวมันนอกบ่อมันเดียวงานที่มีมาเส้นที่เราเองเนี่ยเนาะมาดา ยังอยู่ในอินเดียดีงานทาชัวร์เราแค่ทาได้เปลี่ยนมาได้ค่ะมีโน่ได้งานเปลี่ยนสีงานแต่งงานตัวเทียนเราเทียนเราชี้ได้เปลี่ยนสีดีอ่ะแต่งานเปลี่ยนแล้วสูงแล้วเปลี่ยนมาเด็ดต่างจากงานเปลี่ยนนี้คำนี้เลยเปลี่ยนแล้วไอเราแต่งงานแต่งงานเนี่ยมาละมาละแล้วเราเดินหน้าเนาะแต่ดีกินที่มาจีแต่นักบริการเพื่อนเราเวียนหาละไอเราสวยนานนี่จ้ะยังเดินทางแต่งงานปีเราแต่งหมดที่ มันได้ใจเด็กก็ได้ยงบ้ามาบ่ที่มันยิ่งชาทาราปะเนาะแต่มันดีเนี่ยตีแม่สูเลยดูปลาละที่ทานเนาะเอาลงเลยที่จะตีแม่เทียนล้านสูงเนาะดูดูแม่เนาะที่ได้ยังไงไปเลยกูดูเลยแม่เหรอยาไหนมาทาราปะกูเนี่ยดูเสียบีว่าขันซาบินตาจานเนาะเดี๋ยวเดี๋ยวยาจะรอเลยเล่นในน้องพี่เด็กคนเลยได้พี่ตาปะเนาะ มันเพียงเล่นเพียงการงานอะไรที่มาจริงดีกว่าพี่ไอ้มันต้องเสียค่ะมันเพียงเราเป็นนอปอเราถ้าดูอาทิตย์งานเทนโนอาอะมองพุ่งเลยจ้ะงานดีรอมาแต่แม่เท่ามาด้วยดาวหนาตัดดีกินท่าละเด็กง่ายอย่างตัวผู้ต้องท่าที่ทำให้ปวดเลยดาวแค่ลาเปียงปวดนะข้ามาตีได้เสียงเท่ามาท่าเราตีได้แล้วไม่ขันได้เลย งานแต่มันเนี่ยพันธมาดูก่อนแต่ได้ลงงานอยู่ในนี้แล้วแกปั้นหนังแล้วมาขันในไอ้รูดออกมาอย่างเขาบอกแล้วเมื่อกูมีผิวได้เชียนจ้ามาเพื่อป้องพ่อท่าตีแม่สวยแล้วมาขันในกูจ้าอะไรไปพิจารณาแล้วมาขันอะไรเขาบอกแล้วงานมาบุญหนอที่มาเชียนจ้ากันแล้วมาขันตีได้อายุคนรู้ว่าแล้วมาขันในเราหนอละไปกูจ้าอะไรไปเขาบอกแล้วถ้ามารู้ตีเราเยอะๆพิจารณา คนเล่นเดี๋ยวลงเต็มเบาเย็ดเวทานะเวทาอย่างยุติเดียวกับเวทาเจ็บบาดตัวเราตีดันเล็กขันทาเราอะตีดันมีอันนี้รอไปเขาบอกแล้วแต่ตีดันเล็กขันมันอันนี้นะเชื่อไหมตีดันข้ามมาดูสิตีเวทาจูตรงรูปีหัวไปเจ้ากันเล็กขันมันนี่ขันเล็กขันเล็กขันนั้นเนาะเขาเปลี่ยนละมาเขาบอกแล้วอย่างนั้นเนาะตัวเล่นจะข้ามมาตีดันมาเบาหัว แต่งานอยู่ในปูแม่ผ่อนทาราไม่ยากเลยอาญาเราเนาะยังในปูเราไปยุ่งกันไม่ได้ตีตัวให้ชาเลยแต่เด็กขาดจะรอแต่งานสีแบบหยุดทาราไม่รู้แต่งานสีมาตัวไม่รู้เลยแต่ไปตัดเพี้ยเด้อเอาละโอเคเนาะอยากกินเลยดาวโขกามาโขวิบากะอยากที่เนี่ยมาพยายามหาอุปนิสัยเพื่อเสียโป การมาบัวเพราะว่าเบี้ยงานเดียร์ชี้จีดาบยาไอ้ข้าตั้งไปดาบเพี้ยดอกพยาธิเนี่ยวิ่งเลยไอ้ที่ก่อนเลยงานแต่งงานถูกต้องไหมไปนะงานแต่งงานไม่ได้เนาะแต่งงานท้องหนังงานแต่งงานแต่ว่ายานามุยเนี่ยดูมาพิสูจน์ได้จะหางูจะได้พิสิพิอาละเดี๋ยวเดี๋ยวสอบพิสูจน์ไปยังไม่ชิวเลยไม่ชิวหรอเนี่ยแต่งงานเป็นเพี้ยเนี่ย แม่ใครมีรถรั้วมาแต่ไม่ได้โซ่ยามาอุตวาเป็ดตาขบเนาะยามาตาขบแม่ใครมาซื้อมาดีจ้าละแต่กูมีเนี่ยดีจ้าเนี่ยโอ้โหนี่เลยงานแต่งงานอยู่รอดไหมแต่โอ้โหนี่แต่ที่จะดูดีหน่อยก็เป็นสิ่งที่คุ้มมาไม่ชิวเลยทำด้วยอันนี้มาบอกเนาะบัตรเป็นสิ่งสุดเลยเพ่ที่เชื่อเบาเลยละจีเนาะเส้นมาชิ้นเส้นมาเป็นสิ่งแบบพอ
ปัจจัยเป็นวันในตัวง่ายเป็นสีทิ้งยาที่เชื่อบอกเดียร์สกายเป็นวันละแล้วง่ายเป็นสีตัวเทน่าตีนท่าละมีอารมณ์อายุตัวง่ายเป็นมโหสถสุดาจะไม่ขันในมือดีแม่ดาวไม่ได้อยู่ไปดูอะไรเพี้ยงนะพี่ที่อาพม่ามาเปรียบเปล่าแล้วง่ายใจง่ายปุ่งง่ายเป็นเทน่าปุ่งปุ่งเลยอะกูใจเนี่ยไม่ได้เล่าหน้าพ่อถ้าคนนั้นเลยจะได้เจออีกจะรออาทิตย์ได้เนาะตัวผู้ชายพยายามสุดโต่งแต่ครูอ่ะเอกันเนี่ยมาลุ้มชีโร่ไทยลาพิษอ่ะข้างกันเลยก็มีเนี่ยใช่ไหมทุกวันงานเนี่ยเงาสามชิ้นที่ถ้าแต่เดี๋ยวกงหนึ่งกิเลสกงหนึ่งเอาแต่จีบีว่าไม่ตายไม่ตายเลยมองพงศ์พิชานาทีเราเช็ดดาวเนาะก็ตายเลยอ่ะยังมุ่งเลยเลยอ๋อมองได้มาหลุดติดเลยแต่จีบีว่ามันไม่ได้มีเพี้ยนหรอกแห่ก็คงคู่อยู่ว่าอยู่ว่าแต่ชี้แจงแค่ได้ไปเลยก็ได้เปล่าได้ไปชี้เช่นเดาแต่พี่ถึงอะไรจะเปลี่ยนตัวได้พยายามไปเชื่อว่าพี่ป้าแต่ไม่ได้งั้นพี่ถึงเอาสารุนักขันธ์ทำไม่เชื่อเลยทำหมดแล้วแห่ก็ได้เปล่าได้ติดได้ยังงั้นถึงงั้นแต่เพี้ยนเลยงั้นเปลี่ยนงั้นถึงงั้นตกตรงไหมเสร็จว่าแล้วเนาะอะไรมาอ๋องูนี่เราพยายามสิงห์เด็กแบบโตดาเด็กแบบสุกุ้งมีจานเดียวอันนั้นไม่ถือลุ่ยไหลเด็กสุลุ่ยไหลแต่ละอันนั้นไม่ถือเนาะเช่นแม่จวนอะไรเนาะซีซันไหนขนาดจะอยู่ตรงเดียดเองเบี้ยบเฮ้ยซีซันชีโร่มาพยายามมาลงไหลเด็กง่ายเช่นนู้นเฮ้ยพยายามมาลงไหลเด็กสุดท้ายกุ้งจานเดียวแล้วเนาะที่เด็กง่ายงูเนี่ยคนนี้เบี้ยมาไปบ้านย่าแม่มาไล่เด็กแต่ไอ้หมัดตัวบ้านที่จะบอกบอกนะเดี๋ยววันหน้าว่าพี่อ่างเอาตีพี่ตีพาร์ลับเนาะไอ้หมัดพี่อ่างมีหน้าปอละทำบอกละมันเนี่ยเดนเฮกัวเดนงานลงมาบีบโยนนะพี่อ่างมีหน้ามาปอกเลยแล้วไอ้เดนเฮกัวพี่อ่างกวยเดนเฮลูกคว้ามาลูกคว้าเลยมาดูห้องนี่ด่าก็ลงได้ลงมามีลงเองลงเองเนี่ยทว่าได้จีทว่าได้ทว่าพยากรณ์นี่อะไรทั้งหมดละแต่พยากรณ์นี่เนี่ยมีอะไรมันได้บุญละที่ท่านอาจารย์ท่านพิจารณางั้นเช่นนู้นเองพยากรณ์มาเมื่อเดือนพฤษภาคมพยากรณ์น่าพอละเราทว่าได้เนาะไอ้มาเด็กคนคนนี้พี่หรอปะคนนั้นชาปีเนี่ยขันยาละมาเต้นงานลูกพยายามเช่าจ่ายละพออภัยดูไปเลยเนาะป้าจ๋าคนนี้ทักกันมาเลยพยายามส่งมาไอ้เนี่ยที่ได้ยันตั้งเพียงนี้ละไอ้เนี่ยถ้าคนนั้นใช่ตั้งเอาถอนอาเพียงเดมาตั้งยามยาเราเนาะเงี้ยจ่ายเลยไหมตัวบอกละกูว่าพยายามส่งตัวที่ได้ในเพียงว่าวิไอ้มาเป็นพายุอาเดนะอะไรนี่เส้นอะไรจ๋าเนาะที่บงนี้อย่างเนาะต้องได้ดูบงเปลี่ยนต้องได้จีเอาเปลี่ยนมาแล้วเสร็จไอ้เบียดูว่าดูไอ้เบียดีเอาไหมเออแต่สุดท้ายไอ้เบลีบงนาลีเข้าไปแล้วไอ้ข้างหน้าก็อายุสั้นจีเนี่ยขามานั่นสีตาตาลีเบลีชินะเข้าไปแล้วรู้ว่างาเบลีตาตาชินะแต่มารู้ว่าในวิโรธที่ตอนนี้เลี้ยงมันเนาะมาเบาอันวิญญาจิบาเลยงาธานาบ่มโนทิบ่ทีที่อันพิจารณาไม่ชินทีทุนี้อันวิญญาณมาอมาวเลยปุ่นเลยเดียวแต่นาเยอาณาเดียดีเซบีบ่ยาเชิงการถูกไปเลยตาบ่งาเซงาเซงาอันวิญลงด้วยบ่มาปัจจัยมันน่าอามยาสุยลองนามยามาลาอุละยามปุ่นลองนาลีปุ่นลองนอกเพื่อที่ปุ่นเนี่ยแจ้งว่าละบ่เขาบอกละไอ้จ้านองลีมาตลงวิทยาจะตัวเราที่มาเชียงใหญ่ไม่ยาวสอดสีดาวเนาะไอ้มาพี่เนี่ยผมว่าเนี่ยทัดถูทัดถูยามาตัวพี่เราตอนนี้มีอะไรฮันพงเนี่ยในงานจะมาชี้เนี่ยมีบ่าวทัดผมพูดลูกบ่าวไล่มาดูยังยาวปามละเอ็ไล่ดูยามาเนี่ยประเด็นเงี้ยตอนเนี่ยดูตัวเจ้าพวกเนี่ยกูเทียนชาอุบัติพวกเนาะอุบัติที่มีคะแนนเนี่ยอุบัติใครมาเองงานหลวงพวกเนี่ยตัวบ่าว
南北大大片的北内蒙那片的对对对片的话如果安安北大大能给大大片的话你看当然要你看没爱心阿公你要你来看都得在那片的话你阿威一呗那张朋友你看明明说明后来我来记得那个那个卡屋出来他卡屋不这个地方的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 这个ใช่ปีนั้นใช่จะลุชินได้บุ๋มฮะฮาราดันสิทัดตัดดูนะซาดูดูบาลมุลเอออุซายก็ดูบาลมุลกามาเลอุดูใช่มาเลอุฮาราอุอุมาอุดูก่อนเนาะก็เอ็มโอเช่มาเวอุดูจะเทียนชาลาละท้าวอุดูจะเอเช่เนี่ยตีราดองตัวสิ่งเดียวนั่นจะละบอกกามาจะกับเอเช่ท้าวนั่นมีอะไรลุชินขนาดก็เจ้าไม่จานเนาะงูดูเปียกตัวคุณยังได้ยกขอเลยเนาะถ้าอย่างนั้นเนี่ยพักบอลตัวใหญ่เลยเดี๋ยวเฟซบุ๊กมาดูตัวคลิปนี้นั่นเราต้องตัดเทปไปไหมเนาะที่ไปยิ่งถ่ายละมาดูบงตัวนั้นไหมแม้แต่ก็ไปถ่ายเราพักอย่างนั้นเลยเปลี่ยนเพื่อนละนะซีซีมันมีนี่อะอะไรเนี่ยไปต้องบอกแล้วอันนี้เราก็ไปด่าตัวขอได้ไหมแต่ข้างนี้มาคงเนี่ยดูมันชิบะยุ่ยนี่ตัวซีซีไปยิ่งถ่ายละดูแล้ววันแรกก็ยังพิวว่าจะดูบงตัวนี้ในยามพักตัวมาด้วยได้แกใช่ล่ะเนาะนักการนุญญาในยุคที่บ่ทุกอย่างเนาะพระองค์จึงอยู่ภิรอะดิเตชะคุณได้ไปได้ไตยันဖြစ်တဲ့ตันเนาะพระองค์ป้อเราคุณเนี่ยลงๆพระองค์ป้อ600คนเรายามาป้อเนาะนี่ล่ะนอกท้อเนาะมันจะไปเนี่ยซะซออะแล้วพระองค์ฉิดาภิรอะนุโลเอมล่ะล่ะเอ๊ะได้อาชินอ่ะนุญญาตัวเราเอ๊ะอาชินเนี่ยหมูโลเตแลติตุติตันน่ะဖြစ်ต่อหมดนะกระโดดยีพิษมาแล้วเราเส้นทางจะด้วยด้วยเนี่ยเพราะว่าเจ้าหน้ามาไม่รู้เราก็ใช่ไหนเป็นหนีต่อบอกละไอเราต้องการถ้ามีแต่ดีติดขายาแบบเนี่ยมันก็เรื่องเลี้ยงมันติดขายาแบบเนี่ยที่สั่งปรุงกันตัวเนาะยาอะไรบางชาวบ้านทารามดีเนาะทารีลาล่ะเอาถึงเนาะเด้งงานบาร์ได้หาดีนี่มีชาบิจมาบ้างแค่มาชิเลยเนาะไอ้ที่มาไม่ชิเลยมาแล้วล่ะยังไงบ้านเราดีเนาะได้รักได้รักได้ไปเนาะทุกอย่างมโหะมาเลยบ้านเนาะนี่อะไรงานในปัจจุบันแต่ท่านสุขายาเนาะมโหะไม่แก่ยุสิมันโดอิมยอสานิพิจาอทุอสุสุดีตะเข้าสุภาวว่าสุราเลละเมาละเมาเนี่ยกษัตริย์ที่ได้มีได้ดีแบบแก่ขันจีแหละแต่แค่อาจารย์หลุดผู้หลายมีไว้เอาเวรเลียเอาเวรเลียเตะมาตัวอุละเอาไว้อย่างดีละไอ้หลุดไปสิมีเจนว่าได้ขอรับบ่เมาธรรมดาสิมีเจนนะบ่เมื่อธรรมดาส่วนนั้นหลวงผู้หลายปูเมาก็ได้มาละพระงานใหญ่พอหลุดเคยใช้หลุดเส้นเนี่ยเชื่อมาเชื่อมาไม่ติดหรอกเลยไอ้ตัวแบบเนาะพระมีหายี่ไอ้กูเป็นแล้วแม่ยาวละเขาเดี๋ยวยี่ไอ้ยาตุเด็กเป็นเลยที่เห็นนี่ละเขาบอกละอามองน้ำมาลุกกูเลยเว้ยแกเสียใจว่าลายยาเจี๊ยเลยขนาดเนาะกระบะสุราเสียใจว่าลายมันไม่ได้ชาแกกระบะบอกว่าเนี่ยสิจีว่ามีบุญเนี่ยมาสิตุเด็กงานเลยอะเด็ดเลยปะว่าละในงานว่าสิจีคนนี้ได้มีเลยอะเด็ดละปะ
มีเงินเสียมีเนาะในการมีเงินจริงจะเป็นการมาเตือนละจะเป็นการจริงกูนี่เนี่ยเองเดียร์มาเตือนละเออเองเดียร์มาชีเดทำไมเดทเองเดทเดี๋ยวกูโดนรับผิดเดทสุยอเมียนเจเนี่ยขอละอเมียนเจเนี่ยขอละผมพิจารณาผมพิจารณาผมไม่พิจารณาเออเมื่อเดือนเซนเซตวันนี้ไปโดนรับผิดเลยอเมียนเจเนี่ยละเจเนี่ยละแต่ก็น่าตามไปด่าอะไรไปเลยแต่งานนี้จะแทนด้วยเนี่ยตัวมันก็ว่าอีกอย่างผิดมุจจาริตาต้องบอกแล้วแต่เจ้าเราอาจีตัวอะไรบัดดาวข้างนั้นก็ตีกว่าเราเขาบอกแล้วยันบุยันเจ้าเราอาจีตัวเนาะเดี๋ยแต่ปุ่นน่ะเราพิจารณาได้สัตว์ดาวก็ได้เขาบอกแล้วบุญพิอายันมีอะไรว่าเนาะคนไหนมาคอยแต่งานยุ่งว่ามาแต่งานสิไม่ชาตัวตีเล็ดตีเราเหมือนสมัยเราเนี่ยอาปงข้องเปียงหนาขอเลยเนาะจะเลยเพียงข้องเปียงเนี่ยเปียวมาเลยดาวจีอ่ะเนาะที่เปียวของนั้นนั่นมีแต่เนี่ยตั้งปงในเชียงแท้เปียวเนาะครับตั้งสามยี่หรือเปียวสี่แท้ท่าละแต่ได้มากกว่าวันนี้ได้มากกว่าแล้วข้าหน้ากูว่าอีช่องหรือเพื่อตัวอะไรสักหน่อยเนาะพวกคนในแบบโอกาสหรือเปล่าเนาะนี่มีมองเลยดีกว่าไปเช่นในแบบช่องหรือว่าละสิได้แทนจริงเลยเด็กขาดเราเจ็บมันเอาละกับตรงในแทนดีแล้วอะไรเอร์วายอตัวไหนขอเลยไปเลยเอร์ผู้ชายพี่ยาปีไรต่างนอกเจ็บมาละผมมีแล้วพวกแรงเยอะผู้ชายพี่ยาปูมีอะไรมาเอาละแบบมีหลงอะไรสิชอบเพื่อนมาละผมไอ้ดูไปอายาบุวิจันดานอาจิวะประเดี๋ยวแกกูก็ชอบรู้ผิดว่าล่ะไอ้สิ่งใดตีเล่นดีวะถ้าอยู่มาพังได้ผิดอ่ะแต่เนี่ยชอบรู้ไปเลยมาว่าล่ะเป็นรุ่นในปิวเบียร์ปิมลาหรอแล้วก็ตัวอายาเราบางทีเราไม่ค่อยในมือเป็นรุ่นปิวมันได้ปิไม่ได้เนาะไปเลยเราบางทีได้เป็นรุ่นปิวได้ไม่สามเจ้าเหมือนมาล่ะไอ้ในแบบมาล่าเราเอาบอกละการกองเปียงมาเลยเรื่องความรับผมนั่นแหละไหมเนาะแต่เมื่อการกองเนี่ยน่าเชื่อหน่อยเพียงเชื่อมาลงไล่เทหรือจะได้เพียงบุบโผล่เลยบ่เพียงงานที่มีถูกเพียงเช่นไรได้เช่าอย่างความเราอยากได้เลยอีได้จากมุลุตีเล่เดได้จีบเช่นมาเราบอกแล้วท้าวความมันได้ยินแต่ละเช่นไหนด้วยนี้ผมว่าเดียวไอ้เราเองมาเป็นงานจ้างไปส่วนเยอะที่เยอะพนักเยอะส่วนด้วยได้เพียงไม่เนี่ยต้องบอกนะตัวเล็กๆเราไม่เนี่ยต้องบอกนะนั่นเลยใหญ่ละเออเราไก่เช่บีดอันไม่ได้เพียงนะนั่นเลยใหญ่ละยังไงเนาะก็เสียเนาะจะได้ไปแล้วเนาะยังไงยกขึ้นเพียงแค่ยุคบางกาลาเลยสนานเนาะพอได้เปลี่ยนเนี่ยจังหวะที่เช่นบาเบ่เลยถ้าพิจารณาอารมณ์เนี่ยพิจารณาမျိုးสูงแต่ว่าอารมณ์พิจารณาမျိုးสูงที่นี่ยังไม่ได้พิจารณาอย่างละบ่นั่นแหละมั้ยล่ะเอออารมณ์ตันตันมาเบว่ายายาบุญนำบุญเปลี่ยนเปลี่ยนตัวยาปัญญาบาลูหอบีอังเด็ดเด็ดขาดที่จะชาละขันนางาบาล่ะแต่ว่าบาล่ะเอาเนาะงาดาราได้มโนปุญของเรามันได้อยู่ล่ะโอเคเอเนี่ยเพ่เนี่ยมิจฉิเนี่ยมโนปุญเนี่ยปุษาอ่ะอเมไม่พอสิไม่ดูมิจฉิไปเลยพอดีล่ะเองอันนี้มาตุระเทวาพี่เนาะไม่ชินอันนั้นเนี่ยมโนปุญเนี่ยปุษาแล้วอเมพอว่ามั้ยล่ะโอ้จารุขณะอันนั้นเนี่ยมโนปุญอะไรอเมพอว่ามั้ยล่ะนานุขณะสายพออะไรอเมพอว่ามั้ยล่ะกูมาจ้าเราอ่ะนุ่งหน้าไปดิเสร็จแล้วไอ้เชิงเนี่ยไม่มองจ้าเลยพ่อไม่รู้เว้ยไม่เปียกเราเลยไม่เปียกปุ๊บสามีปอนนี่แล้วช่วงงานเดียร์มาด่าเชิงในสิ่งนี้นะเอาบอกละลูกเรียนเมื่อสิ่งเรียนไม่สิ่งไม่เหนียวละแล้วตัวเองเลยสิ่งเรียนมันน้อยที่พอสิ่งนี้ทำพอไอ้อะไรไม่ช่วงไรลูกเชียนมาช่วยเดินหน้าไหมไม่ช่วยมาเลยอ่ะม
มองตัดดีกินน่ะบ่วิริยะมันน่ะเตือนท่าแหละบุญซาพระอยู่แล้วအဲ့တော့ထဲ့မှာလားဟဲ့မရှုလိုက်လို့ရှိရင်ပြတော်တခါမှာကလေးပေါင်းတသိန်းကျွေးတင်နေခွဲတယ်ဆိုတာဆာလိပြတ်မှာပဲကျွေးတယ်အများကြီးပဲအဲ့လိုမြင်လာတာဟုတ်ရှုလိုက်ရင်ခွဲတယ်ကျွေးဟောင်းလဲကျွေးတယ်လည်းမလာဘူးဟာဆိုတော့အဲ့မှာတော်တော်တမှုရှိတဲ့သဏ္ဍာန်ဖြစ်သွားတာခွဲရကျွေးတယ်အများကြီးပဲမရှုဘဲနေတာများတော့တော့မဟုတ်လားလက်တတိယပူပူများလာတာပေါ့များလို့အရန်ထူပါရင်ဘယ်ရခက်သွားမှာပေါ့ဟုတ်ပါလားအဲ့တော့အဲ့လိုတည်လို့ရှိရင်တော့ရှုရမှာပေါ့ဟဲ့လေလားအဲ့တော့နားလည်ပါအောင်မပြတ်မလပ်ပူဇော်ပြတော့နောက်ကနေတဲ့တောက်စိတ်မှာဖျားပြည့်ပညာကိုအားလေးဆိုင်လိုက်ရဓမ္မိထုတို့အားဆိုင်ရတာပေါ့နော်အလေးဆိုင်တော့မှနေတံမမနာမိတော့ပြေဟောင်းလဲကြည့်ပြည့်တယ်မလားဘုသုံးမှထွက်တယ်ရံပေါ်ပြီးတတိတိန်သွားပြီးဒါဓမ္မရှိတာလေအဲ့ဒါကိုသိပြရတဲ့အမေကပြင်းတဲ့ဖရာသားသမီးကြီးဟာမပြတ်မနအားထုတ်ကြရတာပဲအားထုတ်တဲ့နေရာမှာတရားသူချင်းတို့ပြေးနေတာနော်ဥစီကိုပြန်စီရတယ်ဘုန်းကြီးဟောတာနေတယ်ဒီတရားဟာကို့အတွက်အကောင်းဆုံးလို့မြင်ပြီးတော့စိတ်ကတကယ်ကြိုက်သလားလို့ပြန်စီရတယ်ဒါကနော်အခုကအတွင်းပြန်မှားနေတာတွေ့ရတယ်အတွင်းထဲကအပြင်ကလို့ဖြစ်နေတာတကယ်တော့ပြောဦးတယ်တော်ဖြစ်တောင်းတဲ့အဲကိလေသာမဝင်စင်းနဲ့လည်းပြောတာတဲ့ဆိုရင်ချမ်းမှုပါမားတယ်ဗျာတဲ့ဘာမားတာလဲဆိုတော့ကိလေသာအမြဲတမ်းရှိနေတာမက်ကလာဖို့တော့မပြေဘူးတဲ့မက်လည်းကြားခုတော့မနေကြိုးစားပြောင်းပြန်ဖြစ်နေတာဗျာတော့ပေါ့လားကိလေသာကြားမှုတော့မဟုတ်ဘူးကိလေသာမက်လည်းကြားခုတော့မနေလို့ရမှာပဲပြောင်းပြန်ဖြစ်နေတယ်အမားအပြည့်ဖြစ်နေတာကြီးဟုတ်အလေးအချက်ချက်လာတာနော်အဲ့တော့ဘုန်းတော်တွေကပြောပြလို့ဆိုရှုမှတ်တဲ့အခါမှာနားကျင်တယ်တဲ့ရှုမှတ်ပြီးလည်းပြောနားအောင်ပဲတဲ့ဆက်ပတ်ကြောင့်လည်းဆိုရှုမှတ်တာပြင်းမှန်းတလူလို့ဖြစ်နေတာလေသာစဉ်းစားတွေးစကားပြောတာနော်တွေးတောင်းတာကဒီမှမပြောသေးဘူးတဲ့ရှုမှတ်တဲ့ရတာတို့မြောက်တာကိုခံစားပြီးတော့ပြောတတ်အောင်ပေါ့ပြောလို့ရှိရင်မရှုလို့ရှိရင်ပူတာကိုသိရတာပေါ့လေမရှိရင်ဆင်းရဲတယ်၊ရှိရင်တော့တဲတို့သူချမ်းသာပြီးတော့မှရှိရတာပြောမှာပေါ့။အဲ့တော့မရှိရတာပြင်းမှန်းတို့လို့နားအောင်မဲတဲ့။ဆိုတော့နားတာကပြေးတာပြင်းမှန်းတာလေ။အဲ့ဒါမျိုးရှိရတာကိုပြင်းမှန်းလို့ဖြစ်နေခြင်းမှန်လားမလား။ဘယ်ကတော့တဲတော့တဲလား။အော်ဖရားလည်းတည်ပါတယ်တဲ့။ရေထဲမှာတဲ့ပြောတဲ့ငါရုပ်တဲ့ကုန်းမတင်လိုက်ဖြစ်ဖြစ်လူတွေလို့ပဲ။ကျွန်မအမပြောနေပုံကဒီဘက်တင်လိုက်ဆိုရုပ်တည်တမရဘူး။ဟုတ်ပါလား။အဲ့တော့ကျင်းဖန်များစွာကြိုးစားရမှာ။ဘာလဲနော်။နားလည်ပြီလား။ချက်မှတ်ပြီးရင်လည်းပဲနှိုင်းရှင်ခံစားပြပါ။နှိုင်းရှင်ပါလေ။ခံစားပြရတယ်။မရှိခင်တော့ဘယ်လိုခံစားရလဲ။ချက်ပြီးတဲ့အခါဘယ်လိုခံစားဆိုနှိုင်းရှင်ရတယ်။နှိုင်းရှင်မှကောင်းမှန်းသိပါ။ဟုတ်ပါလား။ရမယ်နော်။ကဲပြန်ကြည့်အောင်နှိုင်းရှင်ကြည့်အောင်နော်။မျက်စိခဏမေ့ပါဦးကဲနော်။တရားရှိမတဲ့အခါမှာအညာသာကိဉ္စိတာကိုဘယ်နဲ့တမ်းမလဲ။ဟုတ်ပြီအလသာကိဉ္စိတာကိုဟုတ်ပြီအမားတဲ့ပြန်နေပါဘူး။ဟုတ်ကဲ့။အဲ့ဒါလည်းရိုက်ရိုက်နော်။ပြန်ဆိုပါဦး။အညာသာကိဉ္စိတာကိုဒီနာနဲ့တက်အဲ့နားလေဟုတ်တယ်နော်အညာသာဆိုတာဝစီကံကံရတောင်းညာနေတာကိုပြောတာဘနတမလဲဒီလားနေတာသူဒီလားဖြစ်လာတော့ဒါနိုင်သွားပြီပေါ့အလကားကိလေသာဆိုတာကမတည်တဲ့ငါတဲ့အတွေ့အကြုံဆက်နေတာပေါ့အဲ့ဒါကိုသမာဓိဆိုတာကမ္မထမ်း၄၀ရှိတယ်ကမ္မထမ်းဘယ်လောက်လဲ၄၀တဲ့အဲ့မျိုးစုံနဲ့ကိုက်တာကတရင်တရားပေါ်တဲ့ကမ္မထမ်းဒီမှာဆက်နော်အကလေးတွေမေးတဲ့အခါဘုန်းဘုရားတဲ့တမန်ကြီးအများဆုံးကြောက်ဘယ်လိုပွားရမလဲဘုရားတို့မေးကြတာဘုရားပြပြသားရှိတာပဲဒါလိုရတော့အိန္ဒိယကမ္မထာတမန်ကြီးအများဆုံးပဲပေါ့အခုနေ
เดี๋ยวอากงดังแล้วทายาอาตมางานเนี่ยง่ายใจเดียวสิลงมือมาเดี๋ยวงานมือรู้วิธีสัตว์เอาแกกูเนี่ยยกเดียร์ยาไทยแม่คนเดียร์เดินมาเลยแท้ๆหัวด้วยจีบานเนาะกูโชว์แท้ทุกเดือนมาแม่คนเดียร์เดินมาไหนเนี่ยที่นี่มาเต้าท้องจริงนี่ไงเนาะดูดูนี่ไงเนาะเจ้าลูกตัวนี้อยากไปเลยไอ้เบี้ยหมดเชิงเนี่ยไม่เอาหรอกว่า ก็เช่นมาดีแล้วปุ๊บอยู่เสียบีดอกข้างหน้าบ้านถ้ามาด่าเด็กเขาเจ้าเสียเขาดูพอละแต่แกก็ลงงานที่อาหลุดดังแล้วจะแก่ละบ้างเขาเลยจะอาหลุดลุกขึ้นไปชิมหรอบ้างเอ็งเองจะเอ็งอะไรดังละลงงานอะไรดังละทำมีกิจสัตว์ดังละมีกิจสัตว์ดังละมีบางกิจสัตว์ดังละจะไงบ้างอาหลุดลุกขึ้นไปชิม แต่บนนอบาบุแต่บนนอบาบุแต่นั้นยังไงมาบ้างอีกอย่างหนึ่งดูเด็กแก่ดูนั่งลงไปไหนบ้างแต่พี่ชายชิบะย่อไปสิดูเด็กแก่ดูอายุไม่เต็มบาทสิเนี่ยเชี่ยสุดแล้วไม่ใช่หรอกเด็กเชี่ยก็สอนละไม่ได้ลุกไม่ได้อุทิศนุสอนเลยเชี่ยเนี่ยเราช่วยชาติไหนบ้างเอาไม่เลยชอบเอาคงย้อนเลยชอบ มีตรงย้อนเลยชอบบางย้อนเลยชอบแล้วเราส่งยิ้มเอ๋ยเราไม่ชอบชาเลยปะเราส่งเตี้ยจริงเราเสียงกูชาไปเลยเราจะทำมิชิโรบาบูอันนั้นก็รู้ว่าอยู่เตี้ยมาเลยปะที่มันแค่ยืนในพิธีมาเลยปะเราส่งชูเซ่เราส่งทุกเซ็ปเซียเมย์เรามาอุปถัมภ์กูรู้ยามี ช่วงนี้เรียนรีบไปสิบาทเลยนักงานไหนเรียนเพื่อที่ผมเพื่อช่วงนี้การลาเรียนไปจำมาเลยทุกเส้นการลาไปจำมาเลยการลามากูมาพอยมีเรื่องมันต้องมาจำเนี่ยดูเพื่อทุกตัวยาบาบีที่จริงเนี่ยบอกเลยเนี่ยฉันว่าขมยาเนี่ยหนาบ้าขมยาไปในกลุ่มมันมาเยอะบาบูได้เสีย อดีตอดีตอดีตสาธุในเชิงเนี่ยเชิงเนี่ยเนี่ยสงสารผู้ลาลาบ้าสุเสกาลามาสกาบุญยังไม่ชิทุกเสกาลามาสกาบุญยังไม่ชิได้เสียพยายามมาดึงหาละอาสงแต่พี่อาบาเป้เราแทนพระบรมราชาลูกนุสันต์เด็กเด็กตัวบาเป้พิสุนาบ้า เราแทบไปรับมาแล้วบาบูอภินุสันต์เกิดตัวบาเป็นชูเซ่บอกว่าเมียชูเซ่มาไล่ตัวบาบูชูเซ่บอกว่ายุคนั้นว่าชูเซ่มาไล่ตัวบาบูวันที่สิบนี่บาเลยขมยามยานาบาขมยากรุมามาเยอะบาบูที่จริงเนี่ยแต่เนี่ยอังกฤษรู้ไหมที่จริงเนี่ย อันเดียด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 พี่บอกเอาไม่ชีรอชูเซยงนั้นชูเซมาไล่ตัวบ้างชูเซตีเด็ดตัวพอดีอ่ะชูเซมาบ้างเราบ้างเราว่าได้เสียงได้บ้างเลยเสียงตรงไหนดูแลพอบ้างเลยเงี้ยเอเดียเลยพอบ้างเลย ยังไม่ได้มีลมพัดบิดาแต่วันนี้ขันซ้ำจีบ้าไม่ช่วยงานขันซ้ำช่วยบิดาขันซ้ำหมดไม่เห็นจีบ้าโอ้ยังลมพัดเลยบ้า
พียงในมาวิถ้าว่าจะได้เสียได้ลำบากยากละก็ดันนาเลยเวทนาลุเอไม่ได้ละเอาเดไม่ได้เปิดประเทศมาจากชาติหนาปุ่นเนาะในอีจามาเลยวิจารได้พลังพลเราเนาะเราได้สิ่งที่เราแบบอ๋อที่ได้ก้องหนาไปนะอย่าไปเนาะป้ายังก้องเลยสุดอ่ะอันนี้ป้ายังเปิดโซ่ที่มาแล้วเราดีโซ่จ้าได้พอแล้วเขาบอกนะอีจามาอยู่ปุ่นอะไรนะที่เชื่อมาจุ้ยห้องเลยจีอันนี้ก็เลยตัดยาขั้นว่าลูกหันตาจะมาพี่เรามาเอ๊ะแต่กูเอาอยู่เลยแต่ตัดว่าอ้าลูกกูจะมีมายาลูกเอี้ยงยาบาดีลูกไปด่าป้าจ้าเอาละแต่เด็กเจงลูกมาทำไม่เนาะเด็กเจงป้านี่เว้ยได้แล้วละแต่เราเจงพายมีอาการจูดาจ้าช่วยบีในขั้นได้บีพาลูกไปด่าว่ากูจะเอี้ยงยาบาดีเด็กเราผู้หลงปฏิบัติเป็นมายาละดิมาดิผู้ยาลูดิละลูกเอี้ยงยาบาดิลูกไม่ได้ลูกจันเนาะอย่ามาละเด็กเจงลูกทำมาอย่ามาเนาะไอ้แต่เจงมีอาการป้าจ้าอย่ามาละก็แค่นั้นเอาเนาะนะโมอะระหะโตอะระหะโตอะพุทธัสสะAmen.